달의 조각. 불완전해서 소중한 것들을 위한 기록. 하현 지음. 반달을 닮은 나와 당신에게 보내는 편지. 달이 몇 번 모습을 바꾸고 나면 한 달이 지나가고, 우리가 몇 번 모습을 바꾸고 나면 한 시절이 지나갑니다. 세상은 강요합니다. 모두가 보름에 머물러 있기를, 더 크고 밝은 빛을 내기를. 가장 이상적인 동시에 정상적인 모습. 시절은 보름을 향해 흘러야 한다고. 하지만 보름을 향해 차오르고 있거나 이미 보름을 지나 기울어 가는 달. 그런 모습의 달에게 더 마음이 갑니다. 그 대상이 무엇이든 부족함이 없는 것들에게선 왠지 모를 거리감을 느껴요. 불완전한 것들에게 애정을 쏟게 되는 것도 어쩌면 같은 이유에서입니다. 반달을 닮은 글을 쓰고 싶습니다. 둥글게 차오르지 못한 글이지만 마음을 다해 읽어주신다면 우리는 서로의 부족함을 채우며 보름달보다 밝은 빛을 낼 수 있지 않을까요? 불완전한 시절 속에서 끊임없이 차고 기우는 달을 바라보며 했던 생각들. 그 생각의 조각들이 모여 달의 조각이 되었습니다. 세상 모든 반달에게 말하고 싶어요. 반달의 우리는 충분히 아름다워요. 보름달이 되려 너무 애쓰지 말아요. 보름달은 한 달에 단 하루, 가장 짧은 시간을 스치고 사라집니다. 결국 모두가 미완의 세계에 삽니다. 미완의 세계에서 당신의 이웃 하현. 고슴도치. 사람에게 실망하는 일이 줄어들었다. 관계 속에서 크고 작은 상처를 입을 때마다 나는 하나의 뾰족한 가시를 만들었다. 나를 지킨다는 핑계로 마음을 다치고 싶지 않아서. 어느 날 문득 추위를 느꼈다. 더 이상 그 어떤 관계에서도 무언가를 기대하지 않게 되었을 때. 거울 속에 나는 고슴도치였다. 가시를 잔뜩 세운, 그래서 누구도 끌어안을 수 없는. 마음을 재우는 시간. 가끔 우리도 겨울잠을 잤으면 좋겠다는 생각을 한다. 지나간 계절들을 살아오며 지쳤던 마음이 아무런 생각도 하지 않고 가만히 누워 긴 잠을 잘 수 있었으면. 행복과 불행, 기대와 실망, 사랑과 미움 같은 건 전부 내려놓고서. 그러면 아마 조금 더 건강한 마음으로 봄을 맞을 수 있겠지. 다음 계절의 상처에 지금보다 무뎌질 수 있겠지. 우리에게는 마음을 재우는 시간이 필요하다. 섬. 그런 날이 있어. 나만 빼고 온 세상이 바쁘게 흘러가는 것 같은 느낌이 드는 날. 왜 우리 어릴 때 그랬었잖아. 동네 아줌마들이랑 수다를 떨면서 뭐가 그렇게 재밌는지 깔깔깔 웃는 엄마에게 다가가 불쑥 끼어들면 넌 저리 가, 애들은 몰라도 돼 하고 쫓아내던 거 기억나? 나는 이제 어린애도 아니고 몰라도 되는 것도 별로 없는데 문득 그때의 기분을 다시 느낄 때가 있어. 유난히 고단한 하루를 보내고 누군가의 목소리가 필요해 누른 번호들이 모두 통화 중일 때, 주말 저녁이 너무도 조용할 때, 따뜻한 밥 한 끼 나눌 사람이 없을 때, 너도 쟤도 걔도 도대체 뭐가 그렇게 바쁜 걸까? 내 하루는 이렇게 지루한데.
나는 일상의 바다를 둥둥 떠다니고 사람들은 모두 새가 되어 날아가. 저기 멀리 나는 닿을 수 없는 곳으로. 발견. 아프다, 힘들다 말하는 건 늘 어려운 일이었다. 나 지금 따뜻한 관심이 필요해. 그렇게 말하는 건 왠지 부끄러웠다. 가끔 당당한 태도로 관심을 요구하는 사람들을 만날 때면 나도 모르게 질투가 났다. 나에게는 이토록 어려운 일이 누군가에게는 아무렇지 않은 일이라는 것을 피부로 느낄 때, 그러면서도 속으로는 누군가 알아줬으면 했다. 너 지금 힘들구나. 손을 내밀어 줬으면 했다. 아주 깊이 꼭꼭 숨어놓고서 나를 찾기 전까지 이 숨바꼭질이 끝나지 않기를 바랐다. 나는 숨바꼭질을 잘했다. 술래에게 발견되지 않고 맨 마지막까지 남아있는 건 언제나 나였다. 너무 꼭꼭 숨어버려서 가끔은 나를 찾지 못한 채 놀이가 끝나버리는 날도 있었다. 말하고 싶었다. 나를 찾기 전에 집으로 가버리면 안 돼. 머리카락 하나 보이지 않게 숨어놓고서 발견되고 싶었다. 아무도 찾지 못할 곳에 숨어놓고서. 무거운 소속감. 학창시절 아이들은 적게는 3명, 많게는 7명 정도 되는 무리를 만들어 학교 생활을 했다. 이상한 애가 되지 않기 위해서는 어느 무리에든 속해야만 했다. 그 시절 우리에게 소속감은 중요했다. 쉬는 시간마다 우르르 모여 떠들고 책상을 붙이고 앉아 점심을 먹고 함께 하교하는 각자의 무리. 나는 자주 혼자이고 싶었지만 정말 혼자 남겨질 용기는 없었다. 마음에 맞지 않는 친구들 틈에 있을 때면 어딘가에 갇혀있는 기분이 들었다. 교복 입은 내 모습이 가물가물해진 지금, 나는 이제 어떤 무리에 속하려 애쓰지 않는다. 이상한 애가 되는 일이 예전처럼 두렵지 않다. 나는 내가 되고 싶다. 어떤 무리가 아닌 나에게 소속되고 싶다. 사이. 밤과 새벽의 사이에서, 여름과 가을의 사이에서, 그리움과 후회의 사이에서, 이따금 당신은 그 사이에서 빼꼼 고개를 내밀었다가 인사를 건넬 틈도 없이 다시 사라지곤 했다. 사이의 것들은 불친절해서 잡힐 듯 잡히지 않고 당신은 접힐 듯 접히지 않는다. 유난히 꼬리가 긴 사랑의 뒷모습을 바라볼 때면 나는 차라리 도마뱀이 되고 싶었다. 언제부턴가 손톱을 물어뜯는 버릇이 생겼다. 물어뜯은 손톱은 깎은 손톱처럼 반듯하지 못하고 당신이 뜯겨나간 내 마음 역시 그랬다. 새벽을 닮은 사람. 어둡지만 환했고 늦었지만 일렀고 차갑지만 따뜻했던 당신은 느리지만 빠르게 사라져버렸지. 노을이 지나간 자리에서 아침을 기다리다 마주친 동틀 무렵의 새벽 같은 사람아. 결국 당신 없이는 어떤 아침도 밝을 수 없어서 나는 아직 밤이다. 어려운 숙제. 모든 일에는 그 일이 그렇게 된 그럴 만한 이유와 과정이 있는 건데 그런 건 알려고도 하지 않고 결과만 보려고 하는 순간이 많아진다. 나는 절대 그런 사람이 되고 싶지 않았는데.
되고 싶은 사람이 되는 일은 생각보다 훨씬 어렵다. 기억을 만지는 일. 오랜만에 열어보는 손 닿을 일 없는 세 번째 서랍 속에서 반쯤 뭉툭해진 노란 연필 한 자루와 언젠가의 새벽을 써내려갔던 낡은 일기장을 발견하는 일을 좋아합니다. 무심코 뒤적이던 지갑 속에서 몇 달 전 관람했던 전시회의 입장권을 발견하는 일을 좋아합니다. 겨울을 찾아 꺼낸 코트 주머니에서 지난 겨울 마셨던 커피의 영수증을 발견하는 일을 좋아합니다. 기억을 만지는 손끝에서는 온기가 피어나고 나는 아득한 기분으로 순간을 여행합니다. 그날의 공기가 작은 바람이 되어 불어옵니다. 나는 또 어떤 기억과 함께 지금 이 순간의 나를 찾아올까요? 그때의 손끝에도 작은 온기가 묻어 있었으면 좋겠습니다. 버려진 밤. 가끔 나도 나를 감당하기 힘든 밤이 있다. 지금 내가 왜 슬픈지, 왜 이런 거지 같은 기분이 드는지 스스로도 이해할 수 없는 날이 있다. 그런 밤이면 저 끝까지 땅을 파고 들어가 빛 한 줌 들지 않는 깊숙한 곳에 천막 하나를 치고 그 안에서 누군지도 모를 얼굴을 하염없이 원망한다. 왜 아무도 알아주지 않냐고. 왜 나조차 나를 보듬을 수 없냐고. 지각생. 멈춘 시계를 보다가 우리는 더 늦지 않으려 서둘러 자리를 뜬다. 본 적 없는 목적지는 멀었고 계절은 언제나 가장 끝에 있었다. 걷고 싶어 걷는 날보다 멈추지 못해 걷는 날이 훨씬 많았다. 그런 날이면 어김없이 또 하나 짙은 멍 자국이 생겼다. 멍든 다리가 부끄러웠다. 옛 생각을 했다. 우리 마음이 자주 깜빡이던 날들. 내일의 어둠보다 오늘의 희미한 빛이 더 무거웠던 날들. 낡은 신발 속 하얀 발이 나는 하나도 부끄럽지 않았었는데 멈춘 시계는 멈추어 있고 우리는 지금이 낮인지도 밤인지도 모른 채 벌써 저 멀리까지 달려가 숨이 가쁘다. 연필로 쓴 글. 가끔은 노트북을 덮고 연필로 글을 쓴다. 볼펜도 샤프 펜슬도 아닌 빨간 지우개가 달린 노란 연필로. 종이에 글씨를 쓸 때의 사각거리는 소리도 손끝에 닿는 차갑지 않은 온도와 나무의 촉감도 좋지만 내가 연필을 사용하며 가장 좋다고 생각하는 것은 쓰면 쓸수록 뭉툭하게 닳는 심이다. 그 새까만 심은 생각을 닮았다. 가만히 앉아 글을 쓰다 보면 연필심과 함께 생각도 닳는다. 막 첫 문장을 쓰기 시작했을 때 반짝이던 생각은 글이 오래 지속되지 못하고 조금씩 닳아 없어진다. 그럴 때면 커터칼로 연필을 깎으며 무뎌진 생각을 함께 깎는다. 나와 같은 속도로 달아가는 작은 연필 한 자루에 마음을 기댄다. 연필을 깎는 소리가 귓가에 나직이 속삭인다. 우리는 다시 뾰족해질 수 있다고. 다시 반짝이는 생각을 가져다 주겠다고. 그래서 연필로 쓴 글에는 약간의 온기가 더 담겨 있다. 사용하는 사람과 비슷한 호흡을 나누는 도구는 단순한 도구 그 이상의 의미를 가진다. 값비싼 만년필도 편리한 볼펜도 연필을 완벽하게 대신할 수는 없다고 생각한다.
아무리 세상이 변해도 내 필통 속에는 언제나 반듯하게 깎인 연필 몇 자루가 들어있을 것이다. 다정. 때때로 찾아오는 감당하기 버거운 다정 앞에서 나는 그것이 다정이 아니라 말하며 부지런히 발걸음을 옮겨 도망치곤 했었지. 그러면 다정한 다정은 아무런 말이 없고 자꾸자꾸 뒤를 돌아보는 나는 뜻도 없는 말을 한참 중얼거렸어. 초. 너의 생일을 축하하는 자리에서 나는 그런 생각을 했어. 지금 이 시간을 공유하며 슬픔을 느끼는 건 저기 달콤한 케이크 위에 가느다란 초 하나겠구나. 뜨거운 눈물을 뚝뚝 흘려도 데인 마음이 뭉텅이로 떨어져 내려도 알아주는 이 하나 없겠지. 작은 연기는 너무 쉽게 사라지고 매캐한 냄새조차 공중으로 흩어지겠지. 서로의 온기를 나누는 사람들 틈에서 차갑게 식어 굳어가는 마음을 안고 모두가 웃고 떠드는 사이 한없이 행복한 밤으로 기억될 시간 속에서